나. 아이. 아니, 성. 유나이. 유나이. 나는 지쳤어. 아빠 직업. 잘하고 있어. 검사? 근데 무슨 검사야? 부장검사. 부장검사. 앵무새. 미녀. 어. 쉽잖아. 그 우리가 돈 주고 받고 막 이랬잖아. 이거 때문에. 시험. 아니 그거 네. 시험. 아니 그거 네 글자. 숙제. 네 글자. 네 글자. 학교 숙제. 수행평가? 맞아. 내가 제일 잘하는 과목. 수학. 그 안나라 수만나라의 상징이지. 이 나비. 맞아. 우리가 타고 다닌 우리가 회전목마. 맞아. 알려주세요. 우리 많이 맞춘 것 같아. 다음 장소 힌트는 우산이에요, 우산. 연세대다. 연세대. 그럼 중학부터 나랑 사귀자. 안녕하세요. กดตรงนี้เพื่อไปดูซีรีส์เรื่องนี้ต่อได้ที่วิวและอย่าลืมกดไลค์ subscribe กดกระดิ่งให้กับพวกเราด้วยนะคะ